찌개 착착 넣어야 되는데. 아니 저쪽 먼저 꽂고. 순서가 이상하지? 기댈 수 있는 곳으로 이동했어. 5층 있는데? 한 조명도 좀 쓰고 하면 안 돼? 해안편. 왠지 컵도 가져왔어? 왠지도 쓰레기 봉투 가봤어? 응. 우리 친구 사오게 있어. 된장찜. 물 더 넣어? 좀 조금만 넣어. 싱거워. 조금만 넣으면 너무 매우면 될것 같은데? 근데 김치 여기다 담아줘. 응응. 장아찌는 그냥 다 익었지? 다 익었다. 익었어. 이거 이따 또 올라오면서 보니까 슈퍼가 몇 군데 있던데 가야 될 것 같아요. 다시. 내놓고 어떻게 괜찮나? 우와, 이렇게만 봐도 멋있다. 우와. 이제 먹고 덮어 먹어. 응. 제 몸에 다안 들어가겠네. 저 호텔에서 치면 아침에 너무 멋있을 것 같아요. 너무 배고파. 맛있어. 응. 조금밖에 안 걸려요. 원래 3시간 걸린 거 아니거든요? 음. 개운지
안 뜨거. 어떻게 써야 돼? 이쪽 반대 방향으로? 나만 더? 올리는 자신감. 할 수 있어. 이건 과연 알리올리오인가 치즈가? 싱거움주의.
아주 제대로 놀았구나, 진짜. 왜 이렇게 살이 쪘대요? 많이 먹여가지고. 많이 먹여가지고요. 우리 식당으로 와주시기 바랍니다. 주문을 했어?